เฮาสิเอาหลานบ่เป็นสรณะ หรือจั่งใด หรือสิเอาต้นไม้ หรือสิเอาภูเขาไปจั่งซั้นบ่ มันสิแก้ทุกข์ พาเฮาออกจากทุกข์ได้อยู่บ่บาด แม่นบ่ ย้อนอิหยัง ย้อนความเชื่อ ย้อนความบ่ตั้งมั่นของหมู่เฮา ถ้าเฮามีสติ เฮาก็สิมีความตั้งมั่น มีความพอดี มีสมาธิ คิดจั่งใดมันก็เชื่อจั่งซั้น ความเชื่อเนาะ เชื่อว่าลูกว่าเต้าเขาสิเบิ่งเฮาได้ มันก็แม่นอยู่ทางโลกนะ แต่ว่าทางธรรมนี่มันยังถือเป็นที่เพิ่งบ่ได้ มันยังหยาบอยู่นะ มีแต่พระพุทธ พระธรรม พระสงฆ์นั่นน่ะเป็นสรณะให้เฮาได้ สรณะที่แท้จริงที่พาเฮาออกจากทุกข์ได้